人來把黃大魚提堂。將黃大魚帶上。弊咯，呢趟有難受咯。你話有乜收？無端被捕，身作楚囚，只為一念蓮香，竟成罪咎啊！不料飛來艷福，反野煩憂，可嘆呢對怨侶痴男天不由啊！今日鋃當鐵鎖，究竟為乜何有？參見赴台。我呸！豈有此理！你大膽啊！我罵聲你個壞鬼秀才！我問你知唔知道醜㗎？你百事都莫辯，嘿！呢趟大良劍都有得比過你踎。律故因罪已相加，法亦原情而可有嘅，自問情無苟且，不過我嘅性格就係咁溫柔。溫柔啊！你可謂識擔包天，我萬難將你卸休啊！你嘅行為不檢咧，我十足一個無賴地踎，枉你為人師表呢，居然如此荒謬個，問你有對啲鄉親父老抬頭，古云有道，百行孝為先呢，呢萬惡淫為首噃，你不遵股份啊！走去褻瀆
把香頭。當年我束髮受書呢，都未識紅桃綠柳嘅，正係丁年文字，又點曉得燕女係鶯巢？你仲詐癲扮傻咧？喺樹裝聾揸牛噃！我話你籌謀就手咧，你又拗扣。我清心直說，絕無虛構嘅。鬼信你啊！赴台你高原秦鏡，可證我並無虛浮。後來你如何犯案？快快從實招來！想我16宜出，半水之近，月連宜就陳紅之館，正宜潛心庇護，勿虧董子之緣。不料名傳時壞，竟故葬生之失，老婆思意得寧不悲哉呀，所以偶到花間懷故舊啊，僅見花開花謝，使我倍添憂。何幸那先機來邂逅噃，我倆情投意合，兩相求。可憐那陳彩鳳，明薄如花，竟效那文君喪偶噃。我向東家求回文字，古話共赴何走？點知好事難捱，變作相思苦頭咯。一定係東家唔答允咯，因為你太過聽浮，佢恐防你教壞啲子孫，嗰陣就無法補救啦。問你後來又點樣啊？點樣共佢把情投？我
已作閉門推出窗前月，吩咐梅花字主張呢已經作為把手噶咯。咁就啱啦。點知個陳彩鳳洗個侍婢，請我入去歸國裏頭。哇！咁點啊？點啊？呢當陣時詐談冤枕，以相敬，好似芙蓉醉酒咯。你風流啊你！更重羅圍揭起，人見綽約含羞，我乍喜乍驚，心動神飄誓難忍受咯。你想死咩的你？確係難忍受嘅。赴台你若處身此地，亦係自主無由，啲口水都點流。哎呀呀呀呀！亂啦！混帳，混你個帳啊！好心你收下把衰口啦！你嗰種點曉味色，的確令人嬲。啊！你仲嬉皮笑面，喺算難之有。哼！我將你格為九等秀才，弊啦！拉你去充軍，等你捱苦透啊！哎呀，唔好啊！唔好啊你！律例要將個豬籠嚟浸你啊，浸到你明爽飲酒啊！要命啊！赴台！唉，為是我一念斂財，都未忍見佢嚴刑身受啊！真係令我心情矛盾咯。虧我都未有良謀，點好呢？好，我叫句人來，哇！收買人命啊！將佢拉出去亂棍毆啊！哇！唔係啊嘛？唔係啊，咁樣。咁啊，不如鬆開佢對手扣啦！好彩黃大魚，在你快把狀詞寫白，黐沒根有，你快啲寫啊！啊！當時情投意合，啲已非一朝。夜去明來，將臨半載，偶遇美人到訪，小生倒晒相迎，所以太湖石上權為翡翠之床，茉莉叢中暫作鴛鴦之章，輾轉芳濃，人影已自播，在裏則是為叔父，在餘則是為東家。當場一叫，啲繩索齊來，速街人台，當堂就將我扮蟹咯。唉，
呢種冤孽債咯，真係幾世都唔收。我哋相連同病，都係寡谷孤囚，誰知艷福難消受嘅，他生未報，此生有大抵男女私情，從古都有嘅，又何勞細問？此沒根由。那陳彩鳳不治10年，難距你琴挑人有極，引見你猜分鏡鋪。係好慘噶！我亦等你煩憂，我亦曾經似乎呢捱盡相思苦頭啊，正係男才女貌，好應共結戀囚。好啊！呢個父母官替你哋做兵人，送你白銀和禮酒啊！哇，多謝晒啊！祝你哋齊眉舉案，快樂無憂。我感謝府台你情義厚咯，起身啦！對我恩如山重，願你世代豐厚。好啦，你要發奮去取功名，你一定文章悔手嘅，博取藍袍玉帶，福惠雙收。耀祖光宗一定大有成就啊！祝你前程感受咯，好一段風流韻事，此後萬古傳流。